그림자가 무너지고 대추원은 고요해졌다. 포유는 빗자국에 녹아내렸고 무리는 공포의 공허 속으로 빠져들었다. 본능만으로 고통을 힘으로 바꾸고 무리를 다시 불러들일 수 있을까? 피로 얼룩진 대추원의 들개들, 생존자들의 발걸음. 새벽은 오카방고의 얇은 금빛층을 쏟아냈다. 풀잎 위에는 이슬이 맺혀 있었고 공기에는 여전히 축축한 밤 냄새가 났다. 열다섯 마리의 점박이 들개들은 물처럼 부드럽게 움직였다. 가운데에는 차분한 리더 졸라가 바람에 귀를 기울이고 있었다. 그녀 옆에는 우두머리 수컷이 있었다. 뒤따라 강아지 한 마리가 따라왔는데 눈은 여전히 동그랗고 젖어 있었다. 키토, 그 혼돈스러운 새벽녘의 졸라가 꾸로소리의 송곳니에서 잡아온 아이였다. 키토는 더 이상 구조되었을 때처럼 떨고 작지 않았다. 졸라의 발치로 달려가며 모든 멈춤과 각도를 익히며 바람 소리에 귀를 기울였다. 무리가 쉬는 동안 졸라는 키토에게 가장 부드러운 고기를 먹였습니다. 무리는 번갈아가며 가르치고 줄을 잡고 바람을 잡고 거리를 유지했습니다. 이곳에서 삶은 행동으로 배우는 교훈입니다. 키토는 이제 나이가 들었지만 여전히 새로운 사람처럼 호기심 어린 눈빛을 유지했습니다. 키토는 항상 졸라의 발 가까이 달려갔고 작은 발이 가끔 풀밭에 걸려 넘어지기도 했지만 항상 어미의 발에 부드럽게 기대어 있었습니다. 그날 아침 키토와 다른 강아지들은 몰래 따라가는 연습을 했습니다. 쿠로는 키토에게 몸을 낮추고 숨을 고르고 바람을 읽는 법을 가르쳤습니다. 졸라는 근처에 서서 관찰만 했을 뿐 개입하지 않았습니다. 키토가 실패하고 어리둥절한 표정으로 위를 올려다볼 때마다 졸라는 마치 다시 해봐 라고 말하듯 가볍게 흘끗 쳐다보았습니다. 이 세상에서 가장 큰 교훈은 말이 아니라 안내자의 침묵에서 나옵니다. 동굴 밖에서는 다른 강아지들이 하루하루 성장하고 있었습니다. 그들은 젖은 풀밭에서 놀다가 서로의 등에 뛰어올라 얼굴을 땅에 박고 털을 모래로 덮었다.
하지만 의미 없는 놀이는 아니었다. 모든 넘어짐, 모든 추격은 생존의 첫걸음이었다. 졸라는 가끔씩 온화한 눈으로 관찰했다. 그녀는 그것이 사냥 본능의 시작이며 각 세대가 무리라는 완벽한 기계의 고리로 엮이는 방식이라는 것을 알고 있었다. 해가 더 높이 떠오르자 무리가 출발했다. 졸라는 작은 호루라기로 사냥 시작 신호를 보냈다. 새끼들은 동굴 근처에 남겨졌고 어린 새끼들은 경계를 서고 있었다. 어른 7마리는 흩어져 풀밭 사이를 조용히 움직였다. 쿠로는 주창을 이끌고 졸라는 왼쪽으로 빙빙 돌았으며 나머지 3마리는 뒤에서 바람을 가르며 나아갔다. 모든 발걸음은 계산된 것이었다. 아무도 소리를 내지 않았고 아무도 앞으로 나아가지 않았다. 멀리서 보면 그들은 햇빛에 흐르는 그림자처럼 보였다. 새끼들은 동굴 근처에 남겨졌고 가장 나이가 많고 가장 의욕적인 새끼 키토만이 뒤따를 수 있었다. 이번이 그가 진짜 사냥에 참여하는 첫 번째였다. 7명의 어른은 흩어져 풀밭 사이를 조용히 이동했다. 키토는 마지막 자리에 앉아 거리를 유지하며 모든 발걸음, 모든 멈춤을 관찰하는 법을 익혔다. 그는 어머니를 따라 몸을 낮추고 숨을 참고 바람을 따라 귀를 기울였다. 하지만 그의 호흡은 여전히 빨랐고 발걸음은 조금 어색해서 풀이 살짝 흔들렸다. 근처에서 영양 몇 마리가 풀을 뜯고 있었다. 그들은 한가롭게 고개를 숙인 채 멀리서 지켜보는 눈을 전혀 의식하지 못했다. 졸라는 몸을 땅에 바싹 붙인 채 멈춰섰다. 그녀의 눈은 무리에서 떨어져 나와 뒷다리를 살짝 절뚝거리는 가장 약한 어린 수컷에게 고정되어 있었다. 그녀는 사냥의 시작을 알리는 작은 쉬익 소리를 냈다. 작은 짖는 소리가 시작을 알렸다. 그들은 모두 앞으로 달려나갔다. 바람이 귀를 스쳐 지나가고 푸른 안개 속으로 사라졌다. 추격은 계속되었다. 졸라는 압력을 유지하려 애썼지만 바람의 방향이 바뀌고 열기가 역류하며 땀과 피냄새가 퍼져나가며 쉽게 감지할 수 있게 되었다. 눈은 마치 이를 알아차린 듯 갑자기 방향을 바꾸어 가시덤불이 무성한 움푹 패인 곳으로 곧장 달려들었다. 졸라는 그녀를 쫓아 달려갔지만 한순간도 놓쳤다. 키토는 키토보다 2배나 큰 가젤이 갑자기 키토를 향해 나타나며 분노에 찬 모습으로 뒤돌아섰다. 가젤의 뿔이 갑자기 부딪히자 키토는 균형을 잃고 후퇴했다. 먹이는 이미 달아났고 그 그림자는 마른 풀 속으로 서서히 사라졌다. 사냥은 끝났다. 오직 헐떡이는 소리와 타는 먼지 냄새만 남았다. 키토는 먹이가 사라진 방향을 바라보며 서 있었다. 가슴은 후회로 들썩였다.
주둥이에는 모래가 달라붙어 있었고 숨은 가쁘고 메말랐다. 졸라는 가까이 다가가 부드럽게 코를 킁킁거리며 멈추라는 신호를 보냈다. 무리들이 모여들었다. 어떤 무리는 혀를 내밀고 누워 있었고 숨을 헐떡이며 피로와 배고픔으로 눈은 움푹 꺼져 있었다. 높은 곳에서 독수리들이 맴돌기 시작했다. 그들은 피 냄새를 알아챘지만 사냥꾼이 빗나갔다는 사실은 알지 못했다. 멀리 하이에나들의 높은 웃음소리가 평원 가장자리 어딘가에서 울려 퍼졌다. 그들은 무리의 패배를 직감하고 고기 조각을 찾아다닐 기회를 기다리고 있었다. 어린 무리 몇 마리가 굶주림에 살짝 지친 눈으로 쉬려고 누웠다. 그 짧은 순간 무리는 보기 드문 평화 속에 살았다. 두 번의 사냥 사이 위험이 닥치기 전에만 느낄 수 있는 감정이었다. 그들은 다음 기회를 기다렸다. 먹이가 마른 풀 뒤로 사라지자 졸라는 후퇴 신호를 보냈다. 무리는 오래된 아카시아 덤불이 남아있는 서쪽으로 천천히 후퇴했다. 붉은 노을 아래 얼룩덜룩한 형체들이 소리 없이 터벅터벅 걸어갔다. 숨은 거칠고 배는 비어 있었지만 그들의 대형은 여전히 온전했다. 초원에서 규율은 배고픔보다 강하다. 졸라는 산들바람이 부는 언덕에 멈춰섰다. 다른 무리들은 흩어져 있었다. 어린 무리는 그늘을 찾고 어린 무리는 서로 어깨에 긁힌 자국을 핥고 있었다. 키토는 졸라의 다리에 머리를 얹고 어머니 가까이에 누워 있었다. 저 멀리 해가 저물어가는 곳을 바라보는 새의 눈은 놓친 식사에 대한 후회로 가득 차 있었다. 졸라는 몸을 굽혀 새의 머리를 핥았다. 짧은 움직임이었지만 내일 다시 시작하자라는 말을 하기에는 충분했다. 하늘이 어두워지자 새떼는 조용해졌다. 어린 새들은 번갈아가며 높은 언덕 위에 꼼짝 않고 서서 귀를 꼿꼿이 세우고 바람 소리에 귀를 기울였다. 바람의 방향이 바뀌면 새들은 일제히 고개를 들고 냄새를 맡았다. 모든 동작은 본능적이었지만 마치 호흡으로 움직이는 기계처럼 완벽했다. 어느새 밤이 내려앉았다. 하늘은 검게 물들고 별빛으로 뒤덮였으며
귀뚜라미 울음소리가 멀리 얕은 웅덩이에서 들려오는 개구리 소리와 뒤섞였다. 새떼는 함께 몸을 웅크렸다. 동쪽 지평선과 풀밭이 만나는 곳에서 또 다른 바람이 불었다. 바람은 이상하고 무겁고 날카로우며 거만한 냄새를 실어날랐다. 새로운 사람의 냄새였다. 다음 날 아침, 희소한 아카시아 나무 뒤편에서 해가 솟아올랐다. 아침 안개를 가르는 황금빛 칼날처럼 황량한 땅에 첫 햇살이 쏟아졌다. 들개들은 막 잠에서 깨어났다. 그들은 기지개를 켜고 털을 흔들고 고개를 저으며 건조한 아침 공기를 들이마셨다. 졸라는 밖으로 나가 깊이 숨을 들이쉬었지만 이내 멈췄다. 오늘 아침 바람은 예사롭지 않았다. 사자의 냄새가 여전히 공기 중에 맴돌았다. 동쪽 끝, 한때 무리의 영역이었던 강둑에서 커다란 검은 형체 두 개가 앞으로 나아가고 있었다. 어린 수사자 두 마리가 새로운 영역을 표시하고 있었다. 그들은 꼬리를 앞뒤로 흔들며 천천히 걸었고 눈은 당당했으며 숨에서는 피냄새가 강했다. 한 걸음 내디딜 때마다 공기가 찢어지는 듯했다. 마치 선언하는 것 같았다. 이 땅은 이제 우리의 것이다. 바람은 그 냄새를 멀리 실어 졸라가 서 있는 곳까지 닿았다. 졸라는 귀를 쫑긋 세우고 숨이 막혔다. 차가운 기운이 등줄기를 타고 흘러내렸다. 무리가 멈춰섰고 그들의 대형은 활시위처럼 팽팽했다. 동쪽 강둑이 말라있는 곳에서는 어린 수사자 두 마리가 다가오고 있었다. 그들의 발걸음은 젖은 땅에 찍혀 있었다. 햇살이 그들의 황금빛 갈기에 반사되었고 매 순간 새로운 영역을 선언하는 듯했다. 졸라는 돌아서지 않았다. 날카로운 눈빛으로 앞으로 나아갔다. 무리는 뒤따라 천천히 물가로 남은 유일한 생명의 근원을 향해 움직였다. 졸라의 발밑풀은 낮았고 땅은 진흙으로 젖어 있었으며 사자의 발자국이 선명하게 남아 있었다. 오래된 피냄새와 함께 열기가 피어올랐다. 모래 언덕 뒤에서 사자 한 마리가 갑자기 나타났다. 사자는 웅덩이 한가운데 고개를 숙이고 근육질에 몸을 하고 서 있었다. 들개 무리는 좁은 홀을 그리며 뿔뿔이 흩어졌다. 졸라는 중앙을 지켰고 기토는 바로 뒤에 있었다. 폭풍이 몰아치기 전 공기가 탁해졌다. 숨 막히는 듯한 침묵이 흘렀다. 포효가 울려 퍼졌다. 사자의 그림자가 앞으로 달려들었다. 먼지가 흩날렸다.
졸라는 반대 방향으로 뛰어올라 상대의 어깨를 세게 물어뜯었고 키토와 다른 두 마리는 측면을 막았다. 충돌로 땅이 흔들렸다. 거인의 이빨이 맞물렸다. 깊은 포효가 울려 퍼졌고 졸라의 몸은 모래 위로 끌려나갔다. 풀들이 길게 흩날렸다. 무리는 앞으로 돌진하며 리더를 구하기 위해 뒤로 물러나려 애썼다. 짖는 소리가 메아리 쳤고 발톱이 땅을 갈랐다. 하지만 사자는 멈추지 않았다. 졸라를 움푹 들어간 곳 밖으로 끌어냈고 마치 자신의 우월함을 과시하듯 천천히 그리고 꾸준히 한 걸음씩 내딛었다. 키토는 어리둥절한 채 가만히 서서 사냥꾼의 입안에서 흔들리는 어머니의 몸을 바라보았다. 그는 키 큰 풀밭에 작게 서서 모래 위를 미끄러지듯 달리고 졸라의 얼룩덜룩한 몸을 끌고 가는 거대한 황금빛 그림자에서 눈을 떼지 않았다. 초원은 짖는 소리, 포효하는 소리, 무거운 발소리로 아수라장이 되었다. 하지만 마침내 먼지가 거쳤다. 사자의 그림자가 풀밭 뒤로 사라지며 밝은 햇살 속으로 졸라의 몸을 끌고 갔다. 무리가 멈춰섰다. 쿠로는 분노에 온몸을 떨며 비탈 가장자리에 서 있었다. 다른 개들은 뿔뿔이 흩어지고 숨을 헐떡이며 눈을 깜빡였다. 하늘에서는 독수리들이 맴돌기 시작했다. 키토는 천천히 걸었다. 울부짖지도 부르지도 않았다. 그는 그저 눈을 크게 뜨고 물기 어린 공허한 눈으로 걸었다. 그의 뒤로 무리는 마치 잃어버린 시냇물처럼 조용히 따라갔다. 바람이 불어 피냄새와 축축한 흙내음이 뒤섞였다. 평화로웠던 오카방고의 아침은 산산이 조각났고 그 순간부터 졸라 없는 들개들에게 새로운 시대가 시작되었다. 키토는 더 덩치가 커졌다. 그의 몸은 더욱 야위어갔고 달리는 걸음걸이는 더욱 길어졌다. 졸라가 그에게 남긴 교훈들이 이제 모든 움직임에 녹아들었다. 바람을 읽고 리듬을 기다리고 줄을 잘 지켰다. 사냥이 실패할 때마다 그는 맨 마지막에 후퇴했다. 어린 무리가 쓰러질 때마다 그는 맨 먼저 돌아와 도왔다. 건기가 왔다. 먹을 것이 부족했다. 배고픔의 무리는 무너지기 시작했다. 어린 수컷 두 마리가 신호가 오기도 전에 줄에서 이탈하여 앞으로 돌진했다. 사냥은 실패했고 그중 한 마리는 들소에게 뿔에 찔려 죽었다. 그날 밤 무리는 예전처럼 둥글게 뭉쳐있지 않고 뿔뿔이 흩어졌다. 오직 키토만이 깨어 있었고 그의 눈은 얕은 물에 비친 별들을 멀리 바라보고 있었다.
그의 혼란은 분명한 자각으로 바뀌었다. 규율이 없다면 모두 죽을 것이다. 그날부터 키토는 변했다. 그는 더 이상 졸라의 발치에 숨어있던 어린 소년이 아니었다. 그의 발걸음은 더 길어졌고 그의 눈은 더욱 예민하고 차가웠다. 그는 항상 가장 정확한 위치에 서서 리듬을 유지하고 대열을 유지하며 선두를 달렸다. 이어지는 사냥에서 키토는 항상 대열의 선두에 섰다. 그는 하이에나와 표범을 마주할 때마다 후퇴하지 않았다. 졸라의 희생으로 강해진 듯 무리는 더욱 단결하고 사나워졌다. 싸움은 짧고 격렬했지만 순식간에 끝났다. 하이에나는 도망쳤고 표범은 나무로, 독수리는 사냥터에서 멀리 미끄러지듯 사라졌다. 무리는 가만히 서서 햇볕에 김을 내뿜었다. 그들은 키토를 잠시 바라보았지만 이내 조용히 돌아섰다. 명령은 필요 없었다. 그들 뒤에 있는 점박이 형체들은 자동적으로 줄을 서며 발걸음을 재촉했다. 그 순간부터 무리는 새로운 리더를 맞이했다. 키토는 한 걸음 한 걸음 확신에 차서 먼 지평선을 바라보며 한 걸음씩 걸어갔다. 오후가 저물었다. 마지막 햇살이 그의 어깨에 떨어졌다. 피가 말라붙은 흉터가 있는 곳이었다. 졸라는 떠났지만 그녀의 생명력은 무리의 숨결 하나하나에 여전히 흐르고 있었다. 바람이 불면서 타버린 풀 냄새와 멀리서 들려오는 독수리 울음소리가 들려왔다. 키토는 멈추지 않았다. 바람은 계속해서 낮고 곧게 뻗어나갔다. 마치 살아남으려면 때로는 상실 그 자체에서 성장해야 한다는 것을 깨달은 듯. 꾸러소리 입에서 떨던 강아지 키토는 무리의 리더가 되었습니다. 그는 상실 속에서 자라나 바람에도 꿋꿋이 서는 법을 배웠고 힘은 발톱이 아니라 유대감에 있다는 것을 깨달았습니다. 그의 발 아래 오카방고 강은 여전히 끝없이 펼쳐져 있습니다. 거칠지만 아름답습니다. 이제 무리가 대초원을 가로질러 질주할 때마다 키토는 길을 여는 첫걸음이자 흐름을 멈추지 않게 하는 숨결입니다. 무리의 삶은 계속되고 매 걸음마다 졸라의 그림자는 여전히 그 자리에 있습니다. 기억이 아니라 키토가 된 강인함 속의 말입니다. 이 대초원에서 모든 상처는 그 자체의 기억을 가지고 있습니다. 그리고 어쩌면 언젠가 키토는 졸라가 쓰러진 곳으로 돌아갈지도 모릅니다. 이 야생개가 상실을 극복하고 무리의 리더가 될 수 있었던 이유는 무엇이라고 생각하십니까? 그는 복수를 위해 돌아올까요? 아래 댓글 섹션에 여러분의 생각을 남겨주세요.
더 많은 야생동물 이야기를 받아보시려면 구독하고 알림벨을 켜는 것을 잊지 마세요.